예, 접니다. 안녕하십니까. 채널명 작형 유튜버, 유튜브계의 필수 소비재, 유튜브계의 차인 표인 봉준호 태남 유경입니다. 반갑습니다. 오늘도 어김없이 토요일 퇴근 중입니다. 사는 게 무엇인지, 아픔이 무엇인지, 도대체 왜 나는 토요일에도 이렇게 출근 중인 것인지. 기계 유압이 올라가는 동안 우리는 사무실 가서 주말에 쉬자. 모닝 믹싱 커피 한잔 마시러 가시죠. 안녕하십니까. 아무도 안 계시네요. 자, 오늘의 아침 초코 소라빵 밀크 바나나 고급 탄수화물 바나나부터 촉촉하게. 예, 저번주에 고금리 고물가 고두심의 시대에 깜짝 놀라버린 빵 가격 3,400원. 그래서 오늘은 가격표를 확인하고 1,500원에 소라빵을 준비해봤습니다. 일단 요 소라빵에는 탄수화물과 지방이 촉촉하게 들어가 있습니다. 그러나 우리들 40대 탄단지 필수 영양소를 적절하게 맞춰줘야 되기 때문에 저는 여기에 치즈를 추가해서 먹어주도록 하겠습니다. 자, 이딴식 아니 먹어보겠습니다. 탄단지의 절묘한 조합. 초코빵의 달달함 속에 치즈의 꾸덕함 싹 얹어주면서 좋은데, 목구멍 막힐 때 우유 한 잔 마셔주면서 와, 좋다. 배를 채워줬다면 아침에 축 처진 몸과 이 느슨해진 정신머리를 각성시켜주는 카페인 한 잔 해야죠. 믹싱 커피, 거기에 남은 우유 싹 넣어주면 이것이 바로 모닝 밀크 믹싱 커피. 달달한 믹싱 커피에 부드러움이 추가되면서 진짜 부드럽다. 기계 열 올라오는 동안 할 것 다 했으면 특근의 목적 빡시게 일하러 가 보자고. 간만에 조금 바쁘네요. 여기 있는 거 일단 작업을 다 끝내야 되고, 여기 있는 것들까지 마무리 지어야만이 퇴근을 할 수 있겠죠. 와우, 돌솥 좋아. 저는 토요일 점심 항상 온리 무조건 육개장을 시켜 먹습니다. 그러나 댓글 후원으로 비빔밥에 국물에 소주 한잔 하시는 거 보고 싶습니다. 이런 댓글 주셔가지고 반드시 약속을 지키겠습니다. 이렇게 했는데 점심 이후에 업무 시간이 남아있기 때문에 요 한 잔은 못하더라도 요 비빔밥에 맛있게 점심 먹도록 하겠습니다. 오늘의 점심 세팅 클래스, 돌솥 비빔밥에 육개장 그리고 반찬들, 고기에 계란에 기가 막힙니다. 이거 한 숟갈 턱 퍼가지고 이어서 바로 한 숟갈 더. 국물도 육개장. 결국 오늘도 육개장을 먹네요. 또 옛날 소세지 이거. 감자조림. 야, 오늘 밑반찬까지 너무 내 스타일이다. 완전 취향 저격. 너는 내 취향 저격, 내 취향 저격. 역시 맛있는 거 먹으면 모든 스트레스 그리고 다운된 기분조차 한 단계 업 시켜주면서 역시 밥이 보약입니다, 여러분들. 옛날 소세지 탁 올리고. 최근에 경기가 어려워가지고 잔업하는 회사도 드물고 주말에 특근하는 회사도 드물어가지고 식당이 토요일마다 많이 쉬었거든요. 그래가지고 토요일마다 밥을 해결하는 게 큰 숙제였습니다. 근데 오늘은 다행히 식당이 문을 열어줘가지고 너무나 감사하게도 제대로 밥을 먹고 있습니다. 한국 사람 밥심 아닙니까?
전국 최고의 탑티어의 비빔밥을 정신없이 먹었습니다. 비빔밥 유명한 곳이 있죠. 진주 뭐 육회 비빔밥이나 뭐 전주 비빔밥, 그에 못지않은 탑티어 비빔밥 맛있게 잘 먹었습니다. 든든하네요. 든든해. 아서라 퇴근은 무슨 퇴근, 지금부터 바로 달려가 보자고. 일하면서 중간중간 촬영을 할 때마다 텐션이 계속해서 다운 되면서 뭔가 축 늘어지는 듯한 어떤 그런 느낌. 토요일에 기운을 받아서 그런지 모르겠지만 너무나 차분해져 버린 그런 듯한 텐션 쫙 끌어올리면서 우리들의 닌겔, 우리들의 피로회복 달려가 봅시다. 그 전에 이래서는 안 됩니다. 분위기 살리라. 한 모금 마셔주면서 분위기 띄워보겠습니다. 와우. 진짜 이제는 이 날씨에는 두 번 다시 못 쓰겠다 싶었는데 찐 마지막으로 오늘 장작불에 맛있는 거 준비했거든요. 찐이야 진짜 찐이야. 우와. 즐겁게 오늘 또 시간 만들어 가볼게요. 같이 가볼까요? 같이 가볼래요? 같이 갈까? 같이 가자. 제가 뭐 인생을 계획하면서 살고 뭐 여행 계획을 짜서 여행을 간다거나 이런 적이 없습니다. 근데 최근에 유경우 인생 공략집을 통해 가지고 상반기에 5만 구독자가 됐으면 좋겠다. 그런데 이제 5만 구독자를 어떻게 만들 것이냐에 대한 부분은 저는 언제나 그렇듯이 제가 머리가 좋지 않기 때문에 그냥 꾸준하게 주 2회, 못해도 주 1회는 항상 영상을 만들어서 올리겠다. 요걸 이제 뒷받침해서 이제 어떤 계획을 세웠죠. 멀리는 못 가지만 가까운 동남아시아로 해외 여행을 가겠다. 계획 같지도 않은 바램 비슷한 이런 것들을 인생 공략집에 써놨던데 희한하게 또 구독자 5만을 달성했고요. 해외 여행도 가게 됐죠. 돈과 시간만 있으면 가는 게 해외여행입니다만 아주 엉성하게 써놨던 계획들도 이렇게 이루어지는 것들을 보면서 좀 더 철두철미하게 몇 년 뒤에 우리의 모습이라든지, 우리나라가 노후가 살기 힘든 나라잖아요. 그럼 노후를 조금 더 디테일하게 계획해보는 것이 어떨까, 이런 생각이 최근에 많이 드는 것 같습니다. 진짜 장난 아닙니다. 우리나라에서 노인으로 살아간다는 거 거의 난이도 최상급이기 때문에 뭔가 좀 더 세분화된 스텝 바이 스텝적인 계획표를 짤 수만 있다면 조금 더 인생에서 우리가 난이도를 좀 줄여줄 수 있지 않을까, 어떤 요런 생각 살짝 가져보고요. 아주 살짝. 그렇다고 해서 뭐 요즘 유행하는 뭐 끌어당김의 법칙이라든지 내가 뭐 아파트 20억에 살 것이다 이러면서 대가리 속에서 머릿속에서 자꾸 생각한다고 해서 20억 아파트에 살 것 같지는 않고요. 그거는 좀 굉장히 오바입니다. 아침 눈 뜨자마자 공책에다가 나는 무슨 부자가 될 것이다 뭐 공책 한 5권씩 써내고 노력을 해야죠. 뭐 그거 쓰는 시간에 책이라도 한 글자 더 봐야죠. 그건 아닌 것 같고, 야 오늘 이상하게 어떠한 말을 하든 어떠한 주제로 방향을 틀어서 얘기하려고 해도 와 자꾸만 텐션이 다운되는 어떤 이런 느낌. 몸의 컨디션이 안 좋은 것도 아니고 그렇다고 해서 오늘 뭐 12시간 이상의 근무 시간을 뛴 것도 아닌데 정신 차려라 경우야. 요새 토닉 소주에 빠져가지고 조만간 오리지널 소주로 다시 돌아오도록 하겠습니다. 오늘까지만 오늘의 텐션 달달하게 좀 올리기 위해서 토닉 소주의 힘을 조금 빌리도록 하겠습니다. 자, 토닉 소주 바짝 채워주고 오늘 하루도 정말 너무나 고생 많으셨습니다. 특근하신 모든 분들, 특근이 아니더라도 열심히 일하시는 모든 분들 고생 많습니다. 자, 오늘의 세팅은 두 가지로 요약할 수 있는데요. 다 먹을 수 있을지 모르겠습니다. 일단 간장 불고기, 그리고 고추장 불고기. 토불고기를 요 장작불에 구워 먹어본 적이 있는데 진짜 기가 막히더라고요. 그 맛을 잊지 못해 장작불 석쇠 불고기 준비해봤습니다. 제주 흑돼지 양념 불고기 준비했습니다. 올리자마자 냄새 이거 미쳤네. 이게 석쇠 불고기 아닙니까? 스멜링 very nice good. 자, 이제 본격적으로 와, 육즙 보세요. 이거거든.
조금 더 높은 데서 해야 될 것 같아요. 와, 불이 너무 좋다. 바샥하게 익혀주면서. 와, 짧은 순간에 채워지는 고기의 육즙. 이 고기 냄새 맡으면 한잔. 닌겔 에너지와 고기 스멜에 채워지는 배터리. 자, 제가 지금껏 텐션이 안 올랐던 이유, 닌겔의 배터리가 채워지지 않았나 봅니다. 닌겔의 배터리가 다 됐나 봐요. 이거 냄새만 맡아도 저번에 소불고기보다 솔직히 냄새는 더 좋은 것 같은데. 역시 저는 입맛이 싸구려라 가지고 소고기보다는 돼지고기입니다. 갑자기 돼지 얘기하니까 생각난 건데, 제가 예전에 돼지 도살장에 간 적이 있습니다. 딱 들어서니까 건물 이 측면 쪽으로 딱 해가지고 미끄럼틀이 있더라고요. 3층에서 한 4층 정도까지 연결되는 것 같아, 미끄럼틀이. 야, 이거 무슨 도살장이 미끄럼틀이지? 이러면서 구경하다가 뭐 자꾸 소리가 납니다. 텅그릉둥둥둥둥. 한 30초에서 한 1분 사이 정도로 텅그릉둥둥 텅그릉둥둥. 뭐지? 4층인가 3층에서 그 미끄럼틀에서 돼지 대가리가 굴러 내려가요. 미끄럼틀을 통해가지고 1층까지 텅그릉둥둥둥둥둥. 돼지가 이제 커트 당하면 머리만 이제 그 미끄럼틀을 통해서 내려오는 것 같더라고요. 그래서 이제 건물 안으로 들어가면 4층에서는 이제 돼지가 이제 반 갈라져가지고 줄줄이 이렇게 쭉 매달려가지고 쭉 나가고 있고, 왠지 그 장면이 너무 이렇게 시각적으로 좀 충격으로 와닿았거든. 하지만 뭐 벌써 거의 20년 전이기 때문에 기억하고 싶어도 세세하게 기억나지도 않네요, 이미. 오늘은 돼지고기 맛있게 잘 먹도록 하겠습니다. 돼지야 미안해. 그리고 고마워. 장작불에 구워진 고기는 참 맛있는데, 이게 불 조절을 하면서 이거 굽고 자시고 하는 게 쉽지가 않습니다. 일단 난이도가 굉장히 높아. 불이 그대로 바로 쉘이 때려버리기 때문에. 이런 거 한번 먹어볼게요. 와, 이게 앉아 이거 절대로 후라이팬에 구웠을 때 맛볼 수 없는 그런 맛. 딱 먹었을 때 바로 이건 몸에는 좋지 않겠구나 딱 바로 느낌 오는데, 맛은 진짜 기가 막힙니다. 너무 좋다. 자, 오늘의 세팅 클래스. 이 작품 좀 보세요. 석쇠 자국까지 쫙 남아가지고 이게 고기 아닙니까? 예. 기름기 쫙 빠진 고기 슉슉 담백하게 씹히면서 거기에 불향 탁 쳐주면서 이거다. 자, 좋다. 진짜 웬만하면 제가 쌈 안 싸먹는 거 아시죠? 근데 오늘만큼은 못 참겠더라고요. 쌍추에 싹 얹어가지고 쌈장. 소주 리필의 효과. 토닉 소주로 다시 시작해 보시죠. 쌈장에 바로 이렇게 찍어서 같이 이렇게 들어가는 거죠. 이렇게. 짠. 사실 돼지고기는 고추장이거든. 두루짐이 돼지 제육볶음 스타일의 고기도 아직 남아있다는 점. 이제 요런 이제 간장 불고기 같은 경우는 이제 매운 거 못 먹는 알라들이나 먹는 거죠. 18세 이하 겨드랑이에 털 안 난 이런 애들만 먹는 이런 식이거든. 이런 거는 약간 매운 떡볶이 먹을 때 궁중 떡볶이 이런 거 먹는 그런 스타일적인 걸로. 맛은 있다. 근데 장작불 돼지 두루짐이 달려가 주의만 합니다. 그것이 제대로 된 중소기업의 의무인 것이죠. 짠. 저희 외할머니가 만들어주신 돼지 두루짐이 양념에 100분의 1만 따라와줬으면 좋겠네요. 우리는 이거야. 돼지 두루짐이 이 스타일이지. 가봅시다. 불도 좋고 은은하게 최악이다. 와, 요까지 생각 못했는데, 야, 역시 아이디어는 끝이 없네요. 이거다, 이거. 이것이야말로 불불제육. 불맛에 불맛을 더하다. 소리부터가 기가 막힌다. 자,
자, 얼추 다 된 것 같네요. 불맛에 불맛을 더한 쉐팅 클래스. 한 쌈 싸보면 이거의 클래스를 알겠죠? 잘 익은 고기 하나 얹고 한 잔 준비해주고. 먼저 드시죠. 기름기 쫙 빠져가지고 담백하게 모든 것을 받아들일 준비가 되어 있는 고기에 고추장 맛 싹 스며드는 가운데 거기에 쌍추가 이 모든 맛을 싹 감싸 안아서 내 입안에서 탁 쳐주면 이거다. 역시 두루치기야. 돼지 불고기 That's no. 돼지는 두루치기. 항상 하는 얘기입니다만 저는 돼지 두루치기를 먹을 때마다 외할머니의 돼지 두루치기가 생각납니다. 할매 집에 갈 때마다 오직 나만을 위해 만들어줬던 그 돼지 두루치기. 그 돼지 두루치기를 이제는 맛볼 수 없지만 제가 직접 만들어버린 불굴 두루치기 제 아들에게 계승하겠습니다. 일반적인 후라이팬에 구운 돼지고기보다 왜 그냥 직화불에 제대로 구워버린 이 돼지고기가 왜 더 맛있을까요? 쓴맛, 단맛, 짠맛, 신맛, 여기에 어처구니 없이 불맛? 불맛을 정확하게 여러분들이 정의 내릴 수 있겠습니까? 불맛이 뭔데? 제 생각에는 DNA 깊숙한 곳에서 우리가 이제 최초 인류가 불을 발견하고 그냥 불에 제일 먼저 구워 먹어보지 않았겠습니까? 그냥? 그 불맛을 내 몸속에서 그 DNA가 기억하고 있는 것 같아. 직화불에 구워졌던 약간 타면서 약간 거부할 수 없는 맛, 본능적인 그러한 맛, 죽인다. 최근에는 불맛을 MSG처럼 첨가하는 그런 제품까지 나왔어요. 그러니까 인류가 불맛을 선호한다는 거는 그거는 확실하다는 거야. 그렇다는 거야. 맛있네. 불편해 하시는 분들을 위해서 다시 한번 말씀드립니다. 현대인의 시각에서 분명히 건강에 좋지 않은 건 사실이야. 그렇지만 내가 맨날 이런 화식을 먹는 건 아니잖아요. 가끔은 한 번씩 먹어줄 수 있다는 겁니다, 여러분들. 한잔 하시죠. 와, 이거 병나발 불이 되겠다. 죽인다, 이거. 짠. 그렇게 많이 탄 것도 아닙니다. 보세요. 봐봐. 좋잖아. 제가 이래서 쌈을 안 좋아합니다. 쌈 한 번 싸먹잖아? 처음부터 다시 시작할 수가 있어. 차라리 고기만 먹어가지고 느끼함에 의해가지고 결말이 나야지. 쌈을 싸먹으면 결말이 안 난단 말이지. 계속 오프닝인 거야. 짠. 마지막 한잔 하시죠. 짠. 제가 여행을 가게 돼가지고 아마 영상 업로드가 주 2회 좀 힘들 것 같습니다. 최대한 열심히 해가지고 주 1회 업로드는 무조건 하도록 하겠습니다. 어떻게든 짜내가지고 주 1회 업로드는 하도록 하겠습니다. 여러분들과 함께 일하고 여러분들과 함께 한잔하고 있다는 거 항상 알아주셨으면 좋겠습니다. 오늘도 긴 영상 함께 해주셔서 너무나 감사하고요. 저는 좀 더 하이텐션, 좀 더 좋은 영상으로 진짜 나날이 발전하는 모습으로 찾아뵙도록 열심히 노력하겠습니다. 며칠 뒤에 뵙겠습니다. 고맙습니다.